안녕하십니까. 닥터봉TV의 최봉균 원장입니다. 제 유튜브 방송에서는 지금 무턱수술 시리즈가 방송이 되고 있습니다. 무턱수술이라고 해서 다 똑같은 수술이 아니고 상황에 따라서 턱끝 전진술 20분짜리 턱끝 전진술부터 2시간, 3시간짜리 양악수술, 돌출입수술까지 다 진행을 하셔야 돼요. 모두 다르게 수술을 진행을 하셔야 됩니다. 그래서 오늘은 시리즈 두 번째로 이설근 전진술을 동반한 턱끝 전진술에 대해서 설명을 드립니다. 앞서 2편에서 제가 단순 턱끝 전진술이라고 했어요. 턱끝 전진술인데 단순이라는 단어를 썼죠. 그만큼 턱끝만 전진하는 수술이었습니다. 그런데 오늘은 이설근을 같이 전진해주는 수술이에요. 자, 그러면 단순 턱끝 전진술이 아니고 이설근 전진을 동반한 턱끝 전진술 언제 할까요? 기도가 좁아져서 코골이나 수면무호흡 증상이 있을 때, 즉 기도가 좁아진 무턱의 경우에 시행하는 수술이 바로 이설근 전진술을 동반한 턱끝 전진술입니다. 단 안면 비대칭이나 부정교합이나 턱관절 질환이나 돌출입이 심한 경우나 그런 경우는 없어야 돼요. 그런 증상은 없을 때, 단순히 기도가 좁아져서 코골이 증상이 있을 때 시행하는 방법, 이설근 전진술을 동반한 턱끝 전진술입니다. 먼저 사진을 보시죠. 사진 보시면 턱끝 전진술인데 지금 절골 라인과 플레이트 고정 라인이 달라요. 다르다는 것은 곧 말씀드리겠지만 절골선이 반듯하지가 않습니다. 왜냐하면 이설근을 포함해서 전진을 해야 되기 때문에 우리 일반 절골선보다 이설근은 위에 있어요. 그래서 모자 모양으로 절골을 하기 때문에 고정핀으로 고정하는 부위와 절골선 부위 두 개의 라인으로 절골을 하게 됩니다. 동그라미가 가리키고 있는 턱끝 계단, 2차 계단이죠. 2차각 계단인데 이 계단은 다 해결이 됩니다. 이 2차각 계단 때문에 이 수술을 안 받으신다는 건 말도 안 돼요. 해결 방법이 다 있습니다. 그래서 이렇게 이 환자분의 경우는 지금 10mm를 전진을 했어요. 제가 앞서 턱끝 전진술에서 2mm부터 12mm까지 전진을 할 수 있다고 했는데 6mm가 초과될 때는 일반 고정법 플러스 특수 보강 고정이 들어가야 됩니다. 그렇지 않으면 재발을 하거나 문제가 생겨요. 그래서 이 환자분도 지금 제가 모자이크 처리를 했지만 일반적인 고정과 양쪽의 특수 보강 고정을 같이 해서 10mm를 전진을 한 경우입니다. 물론 이설근도 10mm가 전진이 됐겠죠. 다음 사진 보시겠습니다. 같은 환자분의 일반 엑스레이인데 보시면 역시 파란색 화살표가 가리키듯이 턱끝이 앞으로 많이 전진이 됐습니다. 지금 동그라미가 가리키고 있는 계단이 많이 남았다는 것은 그만큼 앞으로 턱끝이 전진이 되었다는 거죠. 이 환자분 고정핀을 보셔도 그러고 계단을 보셔도 그러고 10mm가 전진이 되었습니다. 이설근하고 같이 전진이 되었죠. 자, 이 계단 문제, 어떤 환자분이 오셔가지고 턱끝 전진술을 하면 계단이 생기는데 그래서 저 턱끝 전진수술 받기 싫어요 라고 말씀을 하세요. 턱끝 전진술을 계단 때문에 안 받는다? 제가 한마디 드렸습니다. 위암이 걸려서 위암 수술을 해야 되는데 배 흉터 남을까봐 위암 수술 받기 싫어요 라고 하시는 거하고 똑같아요. 즉 수술을 하기 위해서는 어쩔 수 없이 남는 흉터, 남는 계단이고 또 흉터는 흉터 수술을 해서 흉터를 없애줄 수 있죠. 2차 각도 없애드릴 수가 있습니다. 다 티 안 나게 해드려요. 이 계단 문제로 저한테 컴플레인 하시는 환자분 없습니다. 이제 계단이 생겨요, 2차 각이 생겨요, 그래서 나 수술 안 받아요 라고 하시는 말씀 하지 마세요. 다른 환자분의 사진입니다. 역시나 파란색 화살표가 가리키듯이 앞으로 10mm를 전진을 했습니다. 즉 절골선과 고정핀이 가리키는 고정 절골선이 달라요. 두 개의 라인, 즉 모자 모양으로 잘랐다는 얘기입니다. 그래서 10mm를 전진을 했죠. 동그라미가 가리키는 턱 밑 계단, 그거 신경 쓰지 말라고 그랬어요. 자, 그래서 제가 이렇게 이설근 전진과 턱끝 전진을 같이 한다라고 말씀을 드렸더니 이제
이설근 전진술은 옛날에 나온 방법이고 효과가 없고 이건 뭐 CBK에서 뭐 저기 뭐 사기다. 뭐 사기라는 말도 들었는데 제가 개발한 방법이 아니고 이비인후과에서 하는 이설근 전진술과 성형외과에서 하는 턱끝 전진술을 접목을 시킨 방법입니다. 제가 개발한 거 아니에요. 그래서 이미 국제학술지 SCI급 저널에서 발표가 되었고 검증을 받은 수술입니다. 자꾸 이거 저거 효과도 없는데 뭐 CBK 최원장 사기 이런 얘기 하덜덜 마세요. 자, 이 논문, 이 수술법 미용성형외과라는 국제성형외과 학회에서 발행하는 논문에서 발표가 되었습니다. 바로 이 저널입니다. 그래서 국제학술지에서 즉 SCI급 저널에서 검증이 되었어요. 자꾸 논문도 안 보고 그냥 그런 얘기 하지 마십시오. 효과 있습니다. 논문 내용 잠시 보시면 역시나 뭐 빨간색 네모칸 제가 일저자로 되어 있습니다. 이 논문에 있는 모든 수술 제가 혼자 다 했어요. 그래서 보면 모자 모양, head shape이라고 되어 있죠. 모자 모양으로 절골을 해서 이설근과 턱끝 전진술을 동시에 시행했을 때 효과에 대한 분석 논문입니다. 그래서 결과는 이설근을 같이 전진을 하고 턱끝 전진하고 같이 모자 모양으로 잘라서 전진했을 때 턱끝, 무턱도 해결이 되고 코골이 증상도 개선이 되었다라고 하는 검증된 수술 방법입니다. 절골 모양이 모자 모양이라고 했는데 어떻게 생겼는지 보실까요? 이 환자분 이설근 전진을 포함한 턱끝 전진술을 받으신 환자분입니다. 역시나 파란색 점선이 가리키듯이 모자 모양으로 절골이 됐어요. 모자처럼 위로 올라온 부분이 바로 이설근이 존재하는 부위입니다. 그래서 일반 턱끝 수술해가지고 8mm, 10mm, 뭐 20mm 꺼내도 이설근 안 나와요. 모자 모양을 해서 같이 꺼내줘야 되는 겁니다. 이설근이 어디에 붙어 있냐고요? 그럼 그냥 막 모자 모양으로 막 자르면 되는 게 아니고 CT를 보시고 이설근이 붙어 있는 부위, 이설근이 부착되어 있는 부위를 포함해서 디자인을 하고 절골을 하고 앞으로 전진을 해야 됩니다. 그래서 제가 아까 다시 말씀드리지만 8mm, 10mm, 12mm까지 전진을 하는데 8mm부터는 일반 고정 플러스 특수 보강 고정을 하게 되어 안전합니다. 자, 오늘은 턱끝 수술, 무턱 수술 중에서 단순 턱끝 전진술이 아니고 이설근 전진술을 동반한 턱끝 수술에 대한 설명을 드렸습니다. 언제 기도가 좁아져서 코골이 혹은 수면 무호흡이 있을 때 할 수 있는 이설근 전진술과 턱끝 전진술입니다. 단 안면 비대칭, 부정교합, 턱관절 질환, 뭐 돌출입 이런 게 없어야 돼요. 단순히 기도가 좁아져서 생기는 코골이나 수면 무호흡 시에 시행할 수 있는 이설근 전진을 포함한 턱끝 전진술이었습니다. 닥터봉TV의 최봉균이었습니다.